สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีซุหม่องซุบ่อน สบายดีตอนเช้าพี่น้องเอ้ย ตอนเช้าเช้า แดดกำลังออกเลย บัดนี้คือสิฮ้อนเด้อบัดนี้เนาะ วันนี้อากาศน่าจะร้อนมาก แป๊บเฮาก็สิเบิดเลย กระซ้ำกับกระซ้ำแตก ซักเสื้อผ้ากับพี่น้องเลย ไปอยู่ใกล้ มาส่งให้แหน่ ฮะ สามอันนี้สองอันลงๆ มาซื้อ ฮะ อันนะ จังหวะ ถามป้าเฒ่ากัน ตื่นเช้ามากะหดต้นไม้ กวาดขี้เหงื่อพี่น้อง กวาด เหยียบหน้าลงหักขาตีนเลย บ่งว่าหดต้นไม้ กวาดใบไม้พี่น้องเอ้ย ก่อนเข้าหน้างาน บรรยากาศยามเช้าๆ ป๊าด พี่น้องเอ้ย แสงแดดอ่อนๆ บางมื้อก็บ่ได้ถ่ายเด้อพี่น้องเอ้ย บางมื้อก็บ่ได้ถ่ายคลิปลงให้เบิ่ง เพราะว่าเฮาก็เฮ็ดแต่เวียกแต่งานเนาะพี่น้องเนาะ บรรยากาศ กำลังย่างลงหน้างานเด้อพี่น้อง มาทางนี้ทางโค้ง ทางนี้ทางลัดว่าซั่น ทางโค้งทางลัด น้ำคือย้อยแท้นี่เนาะ แม่นท่อแตกอีกแล้วบ่จ๊ะ เฮ็ดสันขึ้นไปเด้อพี่น้อง เฮ็ดสันขึ้นไป เฮ็ดผาใหญ่ ทางหลังนี่คือเฮ็ดโกนแนวนั้นเนาะ เกิดเนาะ ทางหลังน่ะเฮ็ดป่องนะ ในก้นเพิ่น บรรยากาศยามเช้าๆ พี่น้องเอ้ย งานเฮาก็คืบหน้าไปหลายเติบแล้วเด้ ห้ามื้อแล้วเนาะ ห้ามื้อนี้บ่ ห้ามื้อนี้พี่น้อง อ๋อ มีอ่างน้ำอีกแล้วนี่ มีอ่างน้ำพุ คือบ่เห็นซะ น้ำคือบ่พลุขึ้น ไม่ได้เปิด ปิดวาล์วไว้อยู่ หึ ปิดวาล์วไว้อยู่เด้ ปิดวาล์วบ่ ถ้าเพิ่นเปิดมันก็เข้าอะ เหล็กน้อยนี่เอาไว้ซะก่อน เหล็กใหญ่นี่ขึ้นไป ขึ้นไปหาต่อเหล็กก่อน นี้สิเป็นแป้นปูเนาะ บ่ทันได้พอเลยพี่น้อง เอาขึ้นไปนะ เพื่อสิปู เพื่อสิหยังอีกพี่น้องเอ้ย อันนี้สิเป็นแป้นปู อันนี้ สิไล่ถืกหรือเปล่าล่ะ สิขึ้นมา บรรยากาศพี่น้องยามเช้าๆ เลี้ยวไปทางใดก็มีแต่ภูผาป่าดงเด้อพี่น้องเอ้ย เพราะว่าอันนี้อยู่วัดป่าเนาะ อยู่ยโสนี่แหละพี่น้องเอ้ย อยู่ยโสธร อำเภอเลิงพี่น้องเอ้ย อำเภอเลิงนกทา ยโสธรพี่น้องเอ้ย โอ้ย ร้านค้าก็อยู่ไกล บ้านก็ไกลพี่น้อง รถก็บ่มีบ้านนี้ รถมอเตอร์ไซค์ก็บ่มี อยากกินน้ำเฮลซ์บลูบอยเด้ อยากกินน้ำเฮลซ์บลูบอย ชงใส่น้ำกินยามเมื่อยๆ อากาศแดดร้อนๆ นี่พี่น้องเอ้ย คิดอยากเลย แต่ได้รถมอเตอร์ไซค์ก็บ่มี แบบมาอยู่พี้นะ ตัดโลกภายนอกเลยนะพี่น้องเอ้ย ไปไสก็บ่ได้เลยพี่น้อง อยู่แต่ในบริเวณนี้แหละพี่น้อง บ่ได้ไปทางใด ไปไสก็บ่ได้อีก บ่มีรถไป อยากกินหยัง อยากกินอันเอ็มล็อกเอ็มร้อยก็ยากนะพี่น้องเอ้ย อยากกินเอ็มร้อยก็บ่ได้ดอกพี่น้อง เพราะว่าอยู่ไกลพู้น ภาคป่ายางตัวนั้นไปพู้น ไกลเติบ ถ้าแม่นอยู่บ้านเฮาก็สามหมู่บ้านจั่งสิได้ฮอดนะ หมู่บ้านหนึ่ง แต่คันเข้าไปทางพู้นแล้วพัดเป็นหมู่บ้านแล้วบัดนี้ หมู่บ้านติดๆ แล้วบัดนี้ แต่ว่าตอนนี้ก็ไกลพี่น้องเอ้ย ไปยาก อยู่ไกลร้านค้าก็ดีแนวหนึ่ง อยู่ไกลร้านค้าก็บ่ดีแนวหนึ่งพี่น้อง ฮะ เอ้ยปะ มามื้อนี้เฮาก็สิใส่ดั้งใส่ข้างนะก่อนเนาะพี่น้อง มันสิออกมาเป็นทรงแบบใดพี่น้องเอ้ย เฮาก็ยังคิดภาพบ่ออกเลยนี่นะ ว่าเพิ่นสิพาเฮ็ดแบบใดเนาะ เฮาก็ยังคิดภาพบ่ออกพี่น้อง ว่าสิเฮ็ดแบบใด แต่ว่าตอนนี้ก็ 7 โมงเช้าพี่น้องเอ้ย 7 โมงเช้า กำลังก้าวเข้าทำงาน จักเม็ด 13 ลืม มันสิต่อพี้พี่น้องเอ้ย ต่อเนี่ยเส้นเลย เอากันนี่ มากเนาะ มากเนาะ เครื่องนี่ อุปกรณ์นี่ จกเนาะ เงินแต่ง บรรยากาศยามเช้าๆ เลี้ยวไปทางใดก็มีแต่ภูผาป่าดง เข้างานก่อนพี่น้อง